ಶವ ನನ್ನ ಮಂಗಂ ವಿಷಮರಾವ್ ಜಂಗುಬಾಯಿ ಚಾನಲ್ ಮೊಹಂಜೊದರೋ ಹರಪ್ಪ ಒಂದು ನಾಗರಿಕತೆಗೆ ಇದು ವೇಳೆ ಪ್ರಾಚೀನ నాగరికత భారతదేశ చరిత్ర తగనే ఇది ఉంది అత్యంత ప్రాచీన వారసత్వం ఇది ప్రపంచవ్యాప్తంగా వచ్చలే ప్రాముఖ్యతను సంతరిస్తా భారతకే నేడు నాగరికత మంతితకే భారతదేశం నగా ఉంది నాగరికత మంతితకే మొహంజొదరో హరప్ప ఇది మొహంజొదరతగా వరరు శక్తివంతమైన రాజాలు ಮತ್ತು పరిపాలనకి ఇవ్వాలి మొహంజొదరో ಇದು ರಾಜ್ಯಂನಾಗ ಓರು ದುರ್ವೆ ಅದನವ ಇನ್ವಲು ಪೊರಡೋರು ಗೋಂಡ್ ರಾಜಲ್ ಮತ್ತರು ಓರು ಗೋಂಡು ದುರ್ವೆ ಅದನ ಅನ್ವ ಇನ್ವಲ್ ರಾಜಲ್ పాలనకి ఈయనకే అగ మనవలిరు మొహంజొదరో తగ మనవలిరు ప్రజలకు బచలై సుఖ సంతోషంగా ఊరుకు బతలు కరు సెల్వకనే బతై కాలేకాంకి ఇవ్వకనే హింసకి ఇవ్వకనే ఉండే భవే వ్యసనాలకు సెన్వకనే ఇది రాష్ట్రంలాగా అస్కే పాలన కీతరు గోండు రాజలు దుర్వ అదన్వ అగ బత్తై హింసా సెల్లే బదే కరు సెల్లే దోపిడి సెల్లే ఇచోడగురు మొహంజొదరతగా హిస్టరీ మంతా చరిత్రమంతా అయితే పాలన నేడు ప్రస్తుతం భారతదేశంలాగా తెలంగాణ తగ బగగిరి సూడుకాడితే నేడు బచ్చలై ఆకలిమంతా నేడు కొయ్తురుగా గోండ్స్నగా ముఖ్యంగా కళ్ళెతానము దోపిడితానం హింస వ్యసనాలకు ఇతకే కళ్ళును వలాయి చల్తే ఉండే బవగిరి దుసరోలకు వ్యసనాలకు నేను బహన్ మంతం బతి అస్కే మొహంజొదరో హరప్ప నాగరికతగా పెరసంగు అగా రొహ్కు నాలా ఏర్తంగొలికు సమిది రోడ్కు మూడుకు ఇವು తవ కాల్పనగా బయట అర్థం తెకే ಅದು మా ఊరు ಗೋಂಡ್ವಾನತಗ ಮೊಹಂಜೊದರೋ ಗೋಂಡ್ ರಾಜಲ್ ಮತ್ತರು ದುರ್ವೆ ಪಾಡಿತರು ಅದನ್ವ ತೆ ಇದು ಇಹಿನ್ ಮೊಹಂಜೊದರೋ ಇನ್ವಲು ದುರ್ವೆ ನಗರ್ ಗಿರೆ ತಾನು ಇಂದಿರು ಮೊಹಂಜೊದರತಗ ದುಯೋನ್ నందూరగిరే తేను కేయంతర్ గోండ్ ప్రజలకు బదలితకే సింధు ఇది ప్రాంతం బగైతే మంతయో అగా బచలై కాలము ఊరు జీవిస్తేరగా పిస్తేరు అగా మన్వల్ రాజు బచలై ప్రేమగల రాజు భారతకే మొహంజొదరితకే అగడ మన్వలిర్కును ప్రజలకును ఓరు గోండ్ రాజలు దుర్వే అధన్వ రాజలు బచలై ప్రేమగా సోడుందూరు సమిదిర్కును అగ మన్వలిర్కును ప్రజలకును అగ మన్వలిర్ కోయితుర్కును అహనే గోండ్ ప్రజలకును అయితే చరిత్రకనే ఇది పురాతన అయితేకే వెళ్ళే పడన రాజ్యమాందు దుర్వ గోండు రాజ్యము ఇది మొత్తము పాలనకి ఇస్తారు మొత్తం ఇది సింధు లయతగా ఇది బేసింతగా బచ్చలై పురాతన రాజ్యమాందు అహనే ఇది ప్రాంతంనగా బచ్చురై గోండ్వాన ప్రజలకు నివాసానికి ఇస్తారు అదెన్లాసి ప్రపంచంనగానే చరిత్రకారులకు నిపుణులకు సమిదిరు భారతదేశ ప్రాచీన వాస్తు శిల్పాన్ని చూడిసి బచ్చలై ఆశ్చర్యం ఆత భారతకే నేడు గోండ్వానతగ గోండ్ రాజులకు వాస్తు శిల్పము నేడు బచ్చలై డగురు శిల్ప కళాకారు కాందిర్ అచ్చోర్ డగురు శిల్పాలకు చూడిసి ఊరు ప్రపంచ మేధావులకే చరిత్రకారులకే హిస్టోరియన్స్ వెళ్ళే ఆశ్చర్యపడితే రీతికే నేడు ఉదాహరణకు ఇగే సదల్పూర్ తగిరే మహాదేవన గుడిమంత అగ శిల్ప కళము నైపుణ్యం చూడితే అది వెళ్ళే ఆశ్చర్యం అనిపించేంత ఆతలు మొత్త అదే కాలంనగా ఇది మొహంజొదరో రాజ్యంగిరే నిర్మాణమాత ఇంజరే చరిత్రకారులకు వెచ్చరమంటారు ఇలాంటి హస్తకళాకారులను మనం ప్రపంచంలో ఇతకే ఇతరు హస్తకళాకారులకి ఇతకే ఆతుర్కుని ప్రపంచంనగా బగనే చూడపర్వటు ఇంజరే చరిత్రకారులకు వెచ్చరమంటారు ఇది నగరమును చొకటి పటిష్టం కియన్ లాసి బచ్చలై కోటలకు నిర్మాణం కీతర్ అహను మొహంజొదరతగా దుర్వేగోండ్ రాజు దుర్వేగోండ్ రాజు
ಸಮಧಿರ್ ಆಗ ಮನವಲ್ಲಿರ್ ಪ್ರಜలకు ಸುಖಂగా ಧನము ಸಮಧಿ ಸಮೃದ್ಧಿగా ಸಮಧಿ ಆಗ ಮತ್ತ ಆನೆ ಅದು ರಾಜ್ಯಾಂಗಿರೆ ವಿಭಜಲೆ ಸತ್ಯಾಂಗ ಸತ್ಯವಂತಲಿರ್ ಮತ್ತೆರ್ ಊರು ರಾಜ್ಯಾಲ್ಗಿರೆ ಬಚಲೆ ಸತ್ಯವಂತಲ್ ಮತ್ತು ತಾಕುಶಿವಾಲ್ ಮೊಹಂಜೊದರೋ ರಾಜ್ಯಮನ್ ತಾಕುಶಿವಾಲ್ಗಿರೆ ರಾಜ್ಯಾಲ್ಗಿರೆ ದುರ್ವೆ ಅಧನ್ವ ರಾಜ್ಯಾಲ್ಗಿರೆ ಬಚಲೆ ಸತ್ಯವಂತಲ್ ಮತ್ತು ಬಚ್ಲೈ ಐಶ್ವರ್ಯ ಮತ್ತ ಅದು ರಾಜ್ಯಂನಾಗ ಆಗ ಮನವಲ್ಲಿ ಪ್ರಜಾಲ್ಕುನ್ಗಿರೆ ಬಚ್ಲೈ ಐಶ್ವರ್ಯ ಮತ್ತ ಇದು ಚರಿತ್ರ ವೆಶ್ಚರ್ಮಂತ ಪ್ರಾಚೀನ ಇದು ಕಾಲಿಗಾವ್ ಸಂಸ್ಕೃತ ಅಂದಿದ್ದಕ್ಕೆ ಕೊಯ್ತಿರ ಸಂಸ್ಕೃತ ಅಂದ್ ಭಾರತ ದೇಶಂನಾಗ ಇದು ఉత్తర భూభాగంనాಗ నేడు బోర్గిరే సొంజి ఆగ చూడవచ్చు. ఈతలు మా సంస్కృతి అందు అనే దాదాపు ఇది 4-5 వేల సంవత్సరాల పూర్వం ఇతకే 4-5 వేల సంవత్సరాలకు పూర్వం ఇతకే కుయివా రాష్ట్రమునిగిరే ಇದು మొదట మంత ఇచోరు మా ఊరు కొಯ್ತು రాజులు పరిపాలనకి ఇతరు ಇದು ఇతిహాసము నేడు బోర్గిరే వెశ్చర్ మంతర్ కాబట్టి ಇದು ಗೋಂಡವಾನತಗ ಗೋಂಡ್ ರಾಜುಲ್ಕನ ಚರಿತ್ರ ಅಂದ ಇದು.